అండి, ఈరోజు నేను మీకు పచ్చి పసుపు పులుసు ఎలా చేయాలో చెప్తాను. దానికోసం నేను చూడండి 2 మీడియం సైజ్ ఆనియన్స్ని తీసుకొని ఇలా కట్ చేసుకున్నానండి. అలాగే 2 ఇంచెస్ వరకు పచ్చి పసుపుని తీసుకున్నానండి. ఇంకా ఈ పచ్చడిలోకి మనకు కావాల్సినవి 1 టేబుల్ స్పూన్ జీలకర్ర తీసుకున్నాను. అలాగే 3 టేబుల్ స్పూన్స్కి ధనియాలండి. అలాగే 4-5 వెల్లుల్లి రెమ్మలు. చూడండి దీనిలో మిరియాలు వేసుకున్నాను ఒక 8 వరకును. మీకు నచ్చితే వేసుకోవచ్చు మిరియాలు, లేకపోతే లేదండి. మనం మిక్సీ జార్ని తీసుకొని దీనిలోని ధనియాలు, వెల్లుల్లి రెమ్మలు, జీలకర్ర వేసుకొని మనం ముందుగా మిక్సీ చేసుకోవాలి. ఎందుకంటే ధనియాలు మెత్తగా అవ్వవండి ఆనియన్స్ వేస్తే, అందుకని ముందుగా నేను ఇలా మిక్సీ చేసుకున్నాను. దీనిలో ఇప్పుడు మనం ముందుగా కట్ చేసి పెట్టుకున్న ఉల్లిపాయలు, పచ్చి పసుపు ఉంది కదండి, అది వేసుకొని మిక్సీ చేసుకోవాలి. దీనిలో తగినంత సాల్ట్ వేసుకొని మిక్సీ చేసుకోవాలి. చూడండి ఇలా మెత్తటి పేస్ట్ చేసుకోవాలి. ఇప్పుడు స్టవ్ వెలిగించి దానిపైన ఒక గిన్నెని పెట్టుకొని దానిలోని ఒక 4 టేబుల్ స్పూన్స్ వరకు ఆయిల్ వేసుకోవాలి. ఆయిల్ హీట్ ఎక్కిన తర్వాత కొద్దిగా ఆవాలు వేసుకోవాలి. చూడండి ఆవాలు చిటపటమన్నాక ఒక రెమ్మ కరివేపాకు వేసుకొని వేగించుకోవాలి. చూడండి వేగింది కదా. ఇప్పుడు నేను ఒక 2 టేబుల్ స్పూన్స్కి కారం వేసుకుంటున్నానండి. వేసుకొని ఒకసారి ఇలా కలుపుకోవాలి. ఇలా కలుపుకొని మనం ముందుగా మిక్సీ చేసి పెట్టుకున్న పేస్ట్ని ఈ పోపులో వేసుకొని కలుపుకోవాలి. ఇలా కలుపుకొని దీనిలోని నేను చూడండి పెద్ద నిమ్మకాయ సైజ్ అంతా నేను చింతపండు తీసుకున్నాను, ముందుగా నానబెట్టుకున్నాను. దీని రసం తీసి ఇప్పుడు మనం ఆ పచ్చడిలో వేసుకోవాలి. చూడండి ఇప్పుడు ఈ పచ్చడిలోని ఈ చింతపండు రసం వేసుకొని కలుపుకోవాలి. ఈ పచ్చడి మనకి థిక్గా ఉంది అనిపిస్తే కొద్దిగా వాటర్ని వేసుకొని కలుపుకోవాలి. ఎందుకంటే మనం పచ్చివి కదండి మిక్సీ చేసాము, పచ్చివాసన పోయే వరకు ఉడికించుకోవాలంటే కొద్దిగా వాటర్ వేసుకోవాలి. ఇలా వాటర్ వేసుకొని కలుపుకొని ఇప్పుడే మనకి దీనిలో సాల్ట్ సరిపోయిందో లేదో చూసుకొని, సరిపోకపోతే మనం మళ్ళీ వేసుకోవాలి. చూడండి నాకు సరిపోలేదు, అందుకే కొద్దిగా సాల్ట్ని వేసుకొని మళ్ళీ కలుపుకుంటున్నాను. ఇలా కలుపుకొని $5 to 10 minutes ఉడికే వరకు ఉంచుకోవాలి. ఇలా మూత పెట్టుకొని ఉంచుకోవాలి. ఇలా 10 minutes తర్వాత మూత తీసుకొని ఒకసారి కలుపుకోవాలి. అంతే అండి, పచ్చి పసుపు పులుసు రెడీ అండి. ఇప్పుడు మనం స్టవ్ ఆఫ్ చేసుకొని ఒక బౌల్లోకి తీసుకుందాం. అంతే అండి, ఈ పచ్చి పసుపు పులుసు వల్ల మనకి ఏంటంటే జలుబు వచ్చిన దగ్గు ఇవన్నీ కూడా తగ్గుతాయండి. మనకి ఎప్పుడైనా జలుబుగా దగ్గుగా అనిపించి కఫం ఎక్కువ ఉంది అని అనుకున్నప్పుడు ఈ పచ్చడి చేసుకున్నాం అంటే మనకు బాగా హెల్ప్ఫుల్ అవుతుందండి. అంతే అండి.